안녕하세요. 중식이 밴드입니다. 저는 중식이 밴드에서 보컬을 맡고 있는 정중식입니다. 저는 드럼을 맡고 있는 한우입니다. 베이스 치는 우자입니다. 기타 치는 샘, 사베입니다. 큰소리 패스트와 콜라보하는 K스테이지 락 특집! 5월 21일 오후 5시 동대 상상마당에서 오프라인 공연과 뮤빗 어플리케이션을 통한 온라인 시청도 함께 하실 수 있습니다. 많은 관람 부탁드립니다. 많은... 망감부... 망감부...